국산 참나무 장작의 진리, 불멍과 바베큐를 위한 최상의 선택. 이걸 나만 모르고 있었네. 국내산 잘 건조된 참나무 바베큐용 장작 20kg 박스가 있다고 해서 바로 가져와 봤음. 퀄리티가 정말 좋아서 바베큐에 딱이더라고. 포장도 깔끔하고 장작 크기도 일정해서 사용하기 너무 편했어. 불도 쉽게 붙고 은은한 참나무 향 덕분에 고기 맛이 훨씬 좋아지더라고. 비 오는 날에도 안정적으로 타는 모습이 정말 마음에 듦. 다음 캠핑에도 재구매 위사 100%. 바베큐 좋아하는 분들께 강력 추천해. 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 쿠팡에서 100% 잘 말린 통나무 장작을 발견해서 바로 가져와 봤음. 참나무로 만든 이 스토브, 불멍하기에 최적이야. 고용연료와 식용유를 넣으면 불이 잘 붙고 불길이 일정해서 분위기가 정말 끝내줘. 생각보다 빨리 타긴 하지만 그 맛있는 향과 함께하면 문제없어. 통장작은 제가 날리지 않고 계속 추가해도 괜찮아서 너무 좋아. 마지막 장작이 수처럼 퍼질 때는 진짜 감동이지. 완전 추천해주고 싶어. 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 캠핑 가기 전에 포맷 3중 방습 국산 참나무 장작을 구매했음. 10kg의 적당한 무게로 받고 나서 포장 상태부터가 대만족. 방습 처리 덕분에 장작이 잘 마르고 불 붙이기도 정말 쉽더라고. 특히 이 장작은 연기가 거의 없어서 불멍할 때 눈도 아프지 않고 은은한 참나무 향이 기분을 좋게 해줘. 크기와 상태도 균일해서 화로에 넣기 딱 좋고 불꽃도 안정적이라 캠핑 분위기를 제대로 살려줌. 캠핑장에서 파는 것보다 훨씬 품질도 좋고 가격도 합리적이라 재구매 위사 100%야. 마음에 드니깐 별 5개.